దేవుని స్తోత్రం చెల్లించుకుందాం. హల్లెలూయా, హల్లెలూయా. ప్రభునందు ప్రేమైన దేవుని బిడ్డలారా, ఈరోజు పరిశుద్ధ గ్రంథములోని కొన్ని విషయాలు మనం నేర్చుకుందాము. కీర్తన గ్రంథము 133వ కీర్తన 1వ వచనం నుంచి 3వ వచనం వరకు చదువుకుందాం. సహోదరులు ఐక్యత కలిగి నివసించడం ఎంత మేలు, ఎంత మనోహరం. అది తల మీద పోయబడి అహరోను గడ్డం మీద కారి అతని అంగిలంచు వరకు దిగజారిన పరిమళ తైలమలే ఉండెను. సియోను కొండల మీద దిగి వచ్చి హెర్మోను మంచివాడే ఉండెను. ఆశీర్వాదము శాశ్వత జీవమును అతడు ఉండవలనని యెహోవా సెలవిచ్చుచున్నాడు. ప్రభునందు ప్రేమన దేవుని బిడ్డలారా, దేవుని యొక్క పరిశుద్ధ గ్రంథంలోని చక్కని మాట ఐక్యత. ఐక్యత అంటే ఏంటంటే, ఆ ఐక్యత ద్వారానే దేశంలోని కానీ, సంఘంలో కానీ, కుటుంబంలో కానీ ఐక్యత ద్వారా, ఐక్యత అంటే ఏంటంటే బలము, ఐక్యత అంటే ఏంటంటే సమాధానము, ఐక్యత అంటే అభివృద్ధి అవుట, ఐక్యత అంటే దీవెనకరంగా ఉండట. కాబట్టి ఐక్యత ద్వారానే మరి మనము దేవుని సన్నిధిలోని బలంగా ఉండాలి. చూడండి, అపోస్తల కార్యంలోని వాళ్ళందరూ కూడా 120 మంది కూడా ఐక్యత కలిగి ఏక మనసుతోని గంభీరంగా దేవుని సన్నిధిలోని, దేవుని యొక్క సన్నిధిలోని పరిశుద్ధాత్మ అభిషేకం కోసం వాళ్ళు ఏం చేస్తున్నారంటే బలమైన ప్రార్థన చేస్తున్నారు. ఏక మనసుతో ఐక్యత కలిగి బలంగా 120 మంది మేడగదిలోని విశ్వాసంతో ప్రార్థన చేయగా వాళ్ళందరి మీదకి దేవుని ఆత్మ బలంగా దేవుడు పంపరించడం జరిగింది. ఎందుకంటే ఆ ఐక్యత లేకపోతే ప్రార్థన చేయలేరు. కాబట్టి ప్రభునందు ప్రేమైన దేవుని బిడ్డలారా, దేశంలో కానీ, సంఘంలో కానీ, కుటుంబంలో కానీ ఐక్యత ఉన్న చోట దేవుడు ఉండి దేవుడు సహాయం చేస్తాడు. ఇలా ఐక్యత లేకపోవడం ద్వారా కుటుంబాలు బలహీనమైపోతున్నాయి. ఐక్యత లేకపోవడం ద్వారా అన్నాతమ్ముల్లో, అక్కా చెల్లెల ప్రేమ అనురాగాలు కోల్పోవడం ద్వారా వాళ్ళ కుటుంబంలోని బలం తగ్గిపోతుంది. ఐక్యత లేకపోవడం ద్వారా సంఘాలు గలిబిలి అయిపోతాయి. సంఘాలు అభివృద్ధి అవ్వవలసిన సంఘాలు కూడా ఏమైపోతాయి అంటే మనుషుల్లోని కక్ష, ద్వేషము, అసూయ, మరి అదేవిధంగా క్రోధము, వారలేనితనము, మరి ఆ విధమైన ఆలోచనలు రావడం ద్వారా ఆ సంఘాలు కూడా బలమైన సంఘాలు కూడా ఏమైపోతున్నాయో బలహీనమైన సంఘాలుగా మారిపోతున్నాయి. అదేవిధంగా దేశాలు కూడా మరి అనేకమైన పార్టీల ద్వారా, ఒక పార్టీ ద్వారా 1-2 పార్టీలు ఉండేవి. ఇప్పుడైతే ఒక దేశంలో ఎటు చూసినా సరే మరి అనేకమైన పార్టీలు ఉండటం ద్వారా మరి దేశంలో మరి రాజకీయ బలం కూడా ఏమైపోతుందో తగ్గిపోవడం ద్వారా దేశం ఏమైపోతుందంటే బలహీనం అయిపోతుంది. దీనివల్ల కారణం ఏంటంటే ఐక్యత లేకపోవడం ద్వారా. ఇక్కడ పరిశుద్ధమైన వాక్యం సెలవిస్తుందంటే ఐక్యత ద్వారా అక్కడ ఏముంటుందంటే ఆశీర్వాదము శాశ్వత జీవం దేవుడు ఉంచుతా అన్నారు. కాబట్టి కడవర జనాల్లో, భయంకరమైన జనాల్లోని ప్రతి ఒక్కరు కూడా కలిస్తుంటే కలదు సుఖం అని దేవునికి వాక్యం సెలవిస్తుంది. కాబట్టి వారు ఏక మనసుతో ప్రార్థన చేసినప్పుడు, ఏక మనసుతో ఒక పని అందరూ కలిసి కూడి చేసినప్పుడు అక్కడ దేవుడు ఏం చేస్తారంటే కార్యాలు మనం జరిపిస్తారు. మనందరం మధ్య స్తోత్రాలు ఉంచుకుందాం. కాబట్టి ప్రభునందు ప్రేమైన దేవుని బిడ్డలారా, మరొక సంఘం కట్టాలన్నా సంఘ విశ్వాసులు, దైవ సేవకులు, సంఘ పెద్దలు కలిసి ఐక్యత కలిగి ఉన్నప్పుడు అక్కడ సంఘం ఏర్పడింది. మరి ఏదైనా కొనాలన్నా, స్థలం కొనాలన్నా, అందరూ అభివృద్ధి చేయాలన్నా, పరిచర్య విస్తరించాలన్నా, అనేక ఆత్మను దేవుని నడిపించాలన్నా ఆ సంఘంలోని అందరి మనసులు కూడా కలవాలి. కలిసి నిజం మనందరం కూడా ఈ పని చేద్దామని ముందుకు వచ్చినప్పుడు మాత్రమే ఆత్మలో రక్షిస్తారు. అదేవిధంగా సంఘ పరిచయం అభివృద్ధి అయ్యింది. అనేకమైన మరి కార్యములు సంఘం ద్వారా జరిపించడం జరుగుతుంది. కాబట్టి ఐక్యత కావాలి. ఐక్యత ఉన్న చోట దేవుడు ఉంటాడు. దేవుడు ఉన్న చోట సమాధానం ఉంది. కాబట్టి ఐక్యత రోజులు మన దేవుడు కలగజేయాలి. నాడు సులభమైన దేవాలయం కట్టారంటే ఇశ్రాయేలు ప్రజలు సులభమైన కలిసి అక్కడ యాజకులు ఏంటి, పెద్దలు ఏంటి, అధికారులు ఏంటి, సమస్త ప్రజలేంటి, 11 గోత్రాలు వారు, లేవీయుల గోత్రం కాకుండా 11 గోత్రాలు మొత్తం అందరూ 12 గోత్రాలు కలిసి ఐక్యత కలిగి వారు ఏం చేస్తారంటే సులభమైన కాలంలో మంచి దేవాలయం కట్టడం జరిగింది. కాబట్టి ఐక్యత అనేది చాలా అవసరం. ఆ ఐక్యత ద్వారానే కుటుంబాలకు అభివృద్ధి అవుతుంది, సంఘాలు అభివృద్ధి అవుతుంది, దేశం అభివృద్ధి అవుతుంది. కాబట్టి మనందరం కూడా ఐక్యత కలిగి దేశాన్ని అభివృద్ధి చేసుకొని, సంఘాన్ని అభివృద్ధి చేసుకోవడం, మరి సంఘాన్ని అభివృద్ధి చేసుకుంటూ ప్రతి క్రైస్తవులు కూడా మరి బలంగా మన దేవుని సన్నిధిలోనే ఉండాలి.
అదేవిధంగా దేవుని సందులో ఒక విశ్వాసి ఎదగాలంటే దేవునితో ఐక్యత కలిగి ఉండాలి. ఎవరితో ఐక్యత కలిగి ఉండాలి? దేవునితో ఆత్మీయంగా ఎదగాలి. అంటే దేవుడు ఆత్మ మన ఆత్మ అంటే ఐక్యత ఒకటై ఉండాలి. అప్పుడే దేవుని యొక్క శక్తి మనం పొందుకుంటాం. కాబట్టి ప్రభునందు ప్రేమైన దేని పెట్టాలి. నాలుగు కడవారి దినాల్లో భయంకరమైన జనాల్లోని ప్రభునందు ప్రేమైన దేని పెట్టారా దేవునితో మనం ఐక్యత కలిగి ఉండాలి. ఎవరితో ఐక్యత కలిగి ఉండాలి? దేవునితో ఐక్యత కలిగి ఉండాలి. ఎప్పుడైతే దేవుడు మన మనసు ఒకటైదు అప్పుడు నరునికి ప్రార్థన దేవుడు ఆలకించి నరుని కాసిన ప్రతి కూడా తప్పకుండా దేవుడు సహాయము చేస్తారు. ఈనాడు మరి టీవీలతో ఐక్యత కలిగి ఉంటున్నారు, స్నేహితులతో ఐక్యత కలిగి ఉంటున్నారు, లోకాన్ని ప్రేమిస్తున్నారు, ఐక్యత కలిగి ఉంటున్నారు. కానీ సర్వ సృష్టికర్తన దేవునితో ప్రతి మనిషి కూడా ఐక్యత కలిగి జీవించలేకపోతున్నారు. ఇలా ఏక మనసుతో దేవుని ఆరాధన చేయలేకపోతున్నారు. మనస్ఫూర్తిగా దేవుని సన్నిధిలో ప్రార్థన చేయలేకపోతున్నారు. ఎంతసేపు కూడా లోకంలో తిరగాలి, తినాలి, అటు వెళ్ళాలి, ఇటు వెళ్ళాలని ఒక మనస్సు కలిగి శరీరానుసారం మనసు కలిగి జీవిస్తున్నారు. కాబట్టి దేవునికి శక్తి అంటే తెలుసుకోలేకపోతున్నారు. కాబట్టి ఒక రక్షింపబడిన ఒక విశ్వాసి కానీ ఒక దైవసేవకుడు కానీ ఎక్కువగా దేవునితో ఐక్యత కలిగి ఉన్నప్పుడే ఆ కుటుంబం మరి ఆ వ్యక్తి యొక్క ఆత్మీయస్థితి దేవుడు మా ఆత్మ బలంతో నింపుతాడు. అబ్రహాం దేవునితో ఐక్యత కలిగి ఉండేవాడు. అదే మోషే దేవునితో ఐక్యత కలిగి ఉండేవాడు. అదే ఈనాడు రక్షింపబడిన ప్రతి ఒక్కరు కూడా దేవునితో ఐక్యత కలిగి ఉన్నప్పుడే దేవునికి వరపడాలతో దేవుడు నింపుతాడు. దేవుడు ఆత్మ బలంతో నింపినప్పుడు ఆ సేవకుడు కానీ విశ్వాసి కానీ తన జీవిత కాలంలో బలమైన కార్యాలు మరి చేస్తూ అనేక మన ఆత్మను దేవుని సన్నిధికి అప్పచెప్పేలాగా ఉంటారు. కాబట్టి మనం అందరం కూడా ఐక్యత కలిగి దేవుని పనిలో మనం పాలుభాగస్తులై అనేక మన ఆత్మను రక్షించే వరకు ఉందాము. సంఘ అభివృద్ధి కోసం ఐక్యత కలిగి పరిచర్య చేద్దాము. మరి ఏక మనసుతోని విశ్వాసులు అందరం కలిసి మనం ఒక దేవుని రాజ్యాన్ని స్థాపించాలి. మరి దేవుని రాజ్యము దేవుని రాజ్యం కోసం కొన్ని ఆత్మను మనము దేవుని నడిపించేలాగా మనం ప్రయాసపడాలి. దేవుడి మాటలు దేవుడు దీవించిన గాక. ఆమేన్.